ตลาดอีกแล้วมื้อนี้ ซื้อหมูไปเฮ็ดเลือดแปง เอาไส้ใหญ่หน่อย ขายยังไงเนี่ย เอาครึ่งโล มีเลือดหมูปะ เลือด ข่อยไปเฮ็ดเลือดแปง เลือดสดมี เออ เอาให้เนี่ยเด้อ เอาครึ่งโล แล้วก็เอาใส่ ใส่นี่นำ โลจักบาท เอาครึ่งโล เป็นเท่าไหร่ฮึ 70 บาท อย่างละครึ่งโล เออ อย่างละครึ่งโล เป็น 70 บาทเนาะ แล้วก็เอาหมูบด หมูบดให้ผมจัก อันนี้รวมเป็น 70 บาท อันนี้เอาเป็น เอาใส่ให้เป็น 100 ได้ปะ ได้เนาะ เออ เฮ็ดเลือดแปง สุกเลยบ่นี่ อันเนี้ย เอาไปต้มอีกจักหน่อยก็ได้เนาะ ติดตามเมนูครับ สิเฮ็ดเลือดแปง ย่างตลาดอีกแล้วมื้อนี้ ซื้อหมูไปเฮ็ดเลือดแปง เอาไส้ใหญ่หน่อย ขายยังไงเนี่ย โลละ 70 บาท เอาครึ่งโล มีเลือดหมูปะ เลือด ข่อยไปเฮ็ดเลือดแปง เลือดสดมี เออ เอาให้เนี่ยเด้อ เอาครึ่งโล แล้วก็เอาใส่ ใส่นี่นำ โลจักบาท 70 เอาครึ่งโล เป็นเท่าไหร่ฮึ 70 บาท อย่างละครึ่งโล เออ อย่างละครึ่งโล เป็น 70 บาทเนาะ แล้วก็เอาหมูบด หมูบดให้ผมจัก อันนี้รวมเป็น 70 บาท อันนี้เอาเป็น เอาใส่ให้เป็น 100 ได้ปะ ได้เนาะ เออ เฮ็ดเลือดแปง สุกเลยบ่นี่ อันเนี้ย เอาไปต้มอีกจักหน่อยก็ได้เนาะ ติดตามเมนูครับ สิเฮ็ดเลือดแปงครับ หลังที่จากผมไปตลาดมาครับผม ไปซื้อหมูมา ซื้อไส้ก็ซื้อหมูบด แล้วก็ซื้อตับมาครับพ่อแม่พี่น้อง แล้วก็เลือดครับผม ไปเฮ็ดเลือดแปง เลือดแปงหมูครับ ตับนี่เขาตับสดนะครับ พวกไส้นี่เขาใส่ต้มมาเรียบร้อยดีกว่าครับ อ่ะ แล้วก็หมูบดจักหน่อยหนึ่งครับผม เพื่อเฮ็ดเลือดแปง เขาสิเอาพวกนี้ทั้งเบิดครับ ตับ หมู ไส้ เอาไปต้มครับ ต้มใส่ในนี่ครับ ต้มแล้วเขาจังเอามาซอยครับพ่อแม่พี่น้อง เอามาซอย เดี๋ยวผมอีเฮ็ดสูตรเลือดแปง เฮ็ดจังใดให้มันเป็นครับ อ่ะ ถามติดตามครับ หลังจากเขาไปเขามาต้มมันสิพ่อแม่พี่น้อง บ่ต้องไปใส่หยังครับ ต้มเพื่อให้มันสุก แต่ไส้หมูเขานี่สุกมาแล้วครับ แต่อีต้มอีก แล้วก็เอาหมูบด หมูบดเขาลงไปครับ แล้วก็ตับลงครับ ตับเพื่อจะต้มเพื่อจะได้มาซอยครับ ซอยแล้ว เดี๋ยวผมอีตี ตีเลือดครับ ตีเลือด เฮ็ดให้เลือดเป็นวุ้น เป็นก้อนครับพ่อแม่พี่น้อง อ่ะ เฮ็ดถ่าซุมบ่าวเขียวพันแซ่บกับน้องเอ็มพันแซ่บ ปะตุนสิมากินกันครับ ครับ เอามาต้มไส้มันสุกให้มันสะอาด ทำความสะอาดครับ คือการต้มที่ดีที่สุดคือการต้มครับ เอาล้างไส้ ล้างอย่างที่เอาหมูลงไปครับนี่ครับ เดี๋ยวเราจะได้เอามาซอยครับ ซอยเป็นชิ้นเป็นชิ้นนะ อ่ะ มาเบิ่ง ผมสิผสมเลือดแปง สิให้เลือดเป็นวุ้นเป็นเลือดด่างได้ยังไงครับ อ่ะ มาเบิ่งครับ เลือดที่เราได้มาจากตลาด ที่ซื้อจากตลาดนะครับนี่ครับ เขาจะตีเกลือมาเรียบร้อยครับ ถ้าบ่ตีมันสิแข็งโต เขามาผสมน้ำปลาก่อนครับ เลือดประมาณนี้ก็ใส่น้ำปลา 2 ซ้อนหรือ 3 ซ้อนครับ อ่ะ น้ำปลาอย่าเอาน้ำปลาแท้เด้อครับ ต้องใส่น้ำปลาผสมครับ เขียนว่าน้ำปลาผสมนี่ได้เบิดครับผม อัน 1 ช้อน 2 ช้อนครับ 3 ช้อนครับ การเฮ็ดเลือดแปง เลือดประมาณนี้เนาะ ประมาณถ้วยนี้เนาะ แล้วเราเอาคนครับ อันนี้ผมเตรียมน้ำนะครับ น้ำอุ่น น้ำอุ่นเขา เขาสิตวงกันให้เบิ่งครับพ่อแม่พี่น้อง สิตวงกันให้พ่อแม่พี่น้องเบิ่ง เดี๋ยวอ่ะ ผมหันกล้องจักแป๊บหนึ่ง เนี่ย เฮาผสมน้ำปลาไปแล้วเนาะ เฮาคนก่อนครับ วนขวาเด้อครับ อย่าไปวนซ้าย เดี๋ยวมันสิบ่เป็น พะนะ ลองเบิ่งครับ หนึ่งช้อน สองช้อน สามช้อน สี่ช้อน ห้าช้อนครับ ห้าช้อนเลือดๆ ครับ อ่ะ เทลงนี่ไปก่อน เฮาเอาน้ำครับ น้ำอยู่นี่ครับ นี่ น้ำอุ่นนะครับ หนึ่งช้อน สองช้อน สามช้อน สี่ช้อน ห้าช้อนครับ ห้าช้อน เฮาใส่หกก็ได้ครับ อ่ะ หกช้อน เลือดห้า น้ำหกครับ เดี๋ยว แล้วเฮาก็ตีครับ ตัวนี้อย่าฟ้าวครับ อันนี้ผมเฮ็ดสูตรให้เบิ่งครับ คนไปครับ เห็นเนาะครับ คนจังซี่ การเฮ็ดเลือดแปด เลือดเฮาตีเกลือมาแล้ว ใส่น้ำปลาไป เลือดมันหลายครับ เดี๋ยวผมเฮ็ดเป็นพระธาตุเลยครับ โอเค เดี๋ยวลองกันครับ มาลองดูกัน อ่ะ ถ้าเบิ่งแป๊บเดียวครับ ถ้าเบิ่งเลือดมันสิแข็งบ่ นี่ครับ เอา เบิ่งกันจ๊ะๆ มันหยดใส่เทื่อละหน่อยครับ เป็นแน่นอนครับ แบบนี้เป็นแน่นอนครับ พ่อแม่พี่น้อง นี่ครับ เบิ่ง เลือดแทบบ่อยากไหลลงเลย เห็นบ่ครับ เป็นวุ้นนี่ครับ นี่พ่อแม่พี่น้องนี่ นี่ครับ เบิ่งครับนี่ เป็นวุ้นแล้วครับ อ่ะ จำไว้นะครับ การตีเกลือตีน้ำปลา นี่ครับ จังซี่นี่เป็นแน่นอนครับ นี่ครับ มันนี่เป็นวุ้นแล้วครับ เทลงจากซ้อนก็บ่อยากลงแล้วครับนี่ นั่น จังซี่เป็นครับ ผสมสัดส่วนมันเท่ากันครับ โอเคเนาะ อ่ะ เดี๋ยวผมอีตีไว้ก่อน อันนี้อย่าฟ้าวตีครับ เดี๋ยวมันสิแข็ง มันสิแข็ง ถ้าเฮามาซอยหมูซอยหยังก่อน รอติดตาม เป็นวุ้นของเขาครับ เลือดที่เขาผสมน้ำไปตามสัดส่วนครับ นี่เขาจะเป็นวุ้นจังซี่ครับ พ่อแม่พี่น้อง เบิ่งครับ นี่ครับ เป็นวุ้นแล้วครับนี่ เห็นเนาะ นี่ครับ จะเป็นวุ้นครับ ถ้าเฮาเทใส่นี่แล้วเฮาถิ่มไว้โดนแฮงสิเป็นวุ้นอีกหลายครับนี่ครับ อันนี้ผมตีให้พ่อแม่พี่น้องได้เบิ่งซื่อๆ ครับนี่ครับ เป็นวุ้นครับ ถ้าตีไปมันก็อีแตกไปอีกครับ นะครับ การเฮ็ดเลือดแปง แล้วยามเฮาสิกินเนี่ยยังบีบบักนาวลงครับ ให้มัน นี่ครับ เป็นวุ้นเลยครับนี่ พ่อแม่พี่น้อง นี่ครับ ผมบ่ได้เว้าเล่นเลยนะครับนี่ ต้องใส่น้ำปลาผสมด้วยครับ อย่าไปใส่ แล้วเลือดต้องไปซื้อเลือดที่ตลาด ตลาดที่เลือดที่เขาตีเกลือมาแล้ว แล้วก็ใส่น้ำปลาผสม อย่าไปใส่น้ำปลาแท้ครับ อ่ะ บัดนี้ผมอีมาซอยหมูครับ ซอยหมู ซอยหยังจัดใส่จานครับ ครับ หลังจากเฮาซอยหมูหยังเรียบร้อยแล้วครับ พ่อแม่พี่น้อง เลือดเฮาก็ตีใส่น้ำครับ อัตราน้ำนะครับ น้ำกับเลือด พอผสม เลือดต้องซื้อเลือดหมูอยู่ตลาด ที่เขาตีเกลือมาเรียบร้อยครับ แล้วมาผสมใส่น้ำปลา ต้องเป็นน้ำปลาที่ผสม อย่าใส่เป็นน้ำปลาแท้ บ่เป็นนะครับ น้ำปลาใส่ลงไปสักสามซ้อนก็ได้ เลือดส่ำนี้ครับ สามซ้อนเด้อ แล้วก็ เลือดห้าส่วน น้ำห้าก็ได้ น้ำหกก็ได้ครับ นี่ครับ เรามาตีมันเข้ากันครับ ตีมันเข้ากัน นี่ครับ คนขวา เวียนขวานะครับ อย่าเวียนซ้าย พะนะ คนทางไหนก็ได้ครับ นี่ครับ คนให้มันนี้ อันนี้เขาก็ปรุงเครื่องลาบไปเลยครับ ปรุง ห้ามไปใส่บักนาวด้วยครับ เพราะบักนาวสิเฮ็ดให้เลือดมันละลายโตครับ ตอนเฮากินเลือดมันแข็งแล้วเฮาจั่งไปใส่บักนาวครับ อันนี้เอาปรุงเครื่องลาบเครื่องหยังใส่น้ำปงน้ำปลา แป้งนัวหยังใส่เรียบร้อย ข้าวโพดข้าวคั่วครับ เดี๋ยวใส่หอมทีหลังแล้วก็ถั่วดินโรยครับ เลือดแปง ใส่ถั่วดินใส่ใบสะระแหน่ทีหลังครับ ผมสิเฮ็ดเลือดแปง สูตรหนองคายครับ สูตรหนองคาย ก็เป็นอาหารมาจากทางพุ้นละ ทางลาว ทางเวียงจันทน์ คนแก้ว คนเวียดนามครับ เขาเจ้าเฮ็ดสู่กิน ส่วนมากเป็นคนเวียดนามแหละครับ ที่เพิ่นเฮ็ดขายกันอยู่แถวอุดรหนองคายครับ เลือดแปงครับ นี่ครับ ผมมีคนนะครับ เบิ่งพ่อแม่พี่น้อง เมื่อกี้ผมเฮ็ดให้เป็นวุ้นให้เบิ่งเทื่อนึงแล้วเนาะ อันนี้ผมก็มาอันนี้แล้วก็ อ่ะ วันนี้เทเลยครับ เทราดลงเลย พ่อแม่พี่น้องเบิ่งจ้าๆ ครับ ปึ๊บ เฮ็ดให้เลือดเป็นวุ้นครับ เดี๋ยวเอาออกกันครับ ตอนเฮาสิกินเฮาจั่งใส่บักนาวครับ พ่อแม่พี่น้อง นี่ครับ เป็นวุ้นคาถ้วยเลยครับ นี่ครับ เบิ่ง นั่น เห็นบ่ครับ นี่ เป็นวุ้นเลยครับ อ่ะ หาเบิ่งพ่อแม่พี่น้อง เดี๋ยวผมไปหาฝาชีครอบกัน เลือดนิด เดี๋ยวเพื่อจะเฮ็ดอันสองครับ เพื่อจะเฮ็ดอันสอง มันยังเหลืออยู่ครับ เดี๋ยวผมเอาไปแช่ตู้เย็นไว้ก่อน เฮาอย่าฟ้าวไปผสมน้ำเด้อครับ เลือดที่ตีเกลือใส่น้ำไป อย่าฟ้าวผสมน้ำเทื่อ ถ้าผสมน้ำแล้วมันสิแข็ง อันนี้เฮายังบ่ผสมน้ำ โอเคเนาะ เฮาบ่ผสมน้ำ เฮาเอาไว้ใส่อีก ครับ พ่อแม่พี่น้องครับ ผ่านไป 15 นาทีครับ เบิ่ง เลือดครับ ยังขาดแค่ไอ้ถั่วดินกับพริกทอดครับผม แล้วก็หอมซอย แต่นี่ผมซอยหอมไอ้นั่นใส่ไปเรียบร้อยแล้วครับ เบิ่งการเป็นวุ้นของเขาครับ พ่อแม่พี่น้องเบิ่งครับ นี่ครับ เป็นวุ้นเลยครับ ถ้าตัก เขาตักกินสิครับ อย่าฟ้าวไปบีบบักนาวเด้อครับ ผู้ใดถ้าสิกินก็จั่งค่อยเอาบักนาวลงทีหลังก็ได้ครับ บีบใส่กับซ้อนก็ได้ครับ นี่ครับ เป็นวุ้นเลยครับ เห็นเนาะครับ เดี๋ยวผมถ่าเขียวพันแซ่บกับทีมงานมา เดี๋ยวได้กินพร้อมกันครับ ผมชิมให้พ่อแม่พี่น้องเบิ่งก่อนครับ สุดยอดครับ เดี๋ยวถ้าบีบบักนาวลงจักหน่อย นี่ครับ การเป็นวุ้นของเขาครับ เป็นวุ้นเบิดเลยครับนี่ พ่อแม่พี่น้องเบิ่ง นี่ครับ เบิ่งใกล้ๆ นี่ครับ เป็นวุ้น เป็นวุ้น อันนี้ก็เป็นวุ้นครับ นี่ครับ เฮ็ดตามสูตรผู้บ่าวบ้านแซ่บครับ ต้องใส่เลือดที่ตีเกลือ ซื้อนำตลาดเขามีเลือดหมูขาย เพราะไอ้เลือดที่เขาตีเกลือมา เลือดหมู ถ้าบ่ตีเกลือมันสิแข็งโต แม่นบ่ครับ เฮาเลือดตัวนั้นแหละครับ มาแล้วก็มาผสมใส่น้ำปลา อัตราส่วนก็ 3 ซ้อน 4 ซ้อนก็ได้ครับ น้ำปลา อย่าผสมหลายมันก็สิเค็ม แล้วผสมน้ำ 5 ต่อ 5 เลือด 5 ซ้อน น้ำ 5 ซ้อนครับ จำไว้นะครับ บ่ซั้นเลือด 5 น้ำ 6 ก็ได้ครับ มันจะเป็นเลือดแปงออกมาหน้าตาแบบนี้ครับ นี่ครับ เป็นวุ้นคือยังพ่อแม่พี่น้องเห็นนะครับ เดี๋ยวจะเอาถิ่มไว้โดนให้เป็นวุ้น เป็นแข็ง เป็นคือยังเยลลี่เลยครับ เนาะ เดี๋ยวถ่าทีมงานมาก็จะได้กินพร้อมกันครับ อันนี้ผมเฮ็ดถ่าเพิ่นไปตลาด เพิ่นสิมีเมนูอีกครับ เดี๋ยวถ่าติดตามครับ เขียวพันแซ่บครับ สวัสดีครับ สวัสดีครับผม โอ้ เอา โอ้ น้องเอ็มพันแซ่บกลับมาครับ สวัสดีครับ มาจากกรุงเทพเลย บินมาอยากกินเลือดแปงว่ะ เรียบร้อยแล้วครับ เป็นวุ้นเรียบร้อยแล้ว บัดนี้เฮาอีใส่บักถั่วลงครับ บักถั่วนี่ครับ เลือดการเป็นวุ้นของเขาครับ นี่ครับ พ่อแม่พี่น้อง แข็งเป๊ก เฮาสิกิน เฮายังบีบบักนาวลงแล้วเลือดมันจะละลายโตครับ โรยเลย ถ้าผู้ใดบ่ใส่บักถั่วก็ใส่แคบหมูเฮาก็ได้นะครับ สูตรเลือดแปง โก้ปานฮาน โก้ปานฮาน เอา ยองตัวบัดนี้ อ้าว ผู้ใดอยากใส่บีก็ใส่ได้เด้อครับ แต่ผมบ่ใส่ครับ มันบ่เข้ากัน บ่ อันนี้เป็นไส้หมู การกินครับ ครับ การกินนี่ครับ เบิ่งครับ ตัก มันเป็นวุ้นสิเลยครับ พ่อแม่พี่น้อง เบิ่งจ๊ะๆ ครับ นี่ครับ เลือด เผาให้เด้อ เป็นวุ้นสิเลยครับ พ่อแม่พี่น้อง มาครบทีมแล้วครับ สิกินตัวครับวันนี้ เมนูกับแกล้มครับ เพิ่นกำลังเฮ็ดแกงขี้เหล็ก เฮ็ดหยังอีกครับ อันนั้นเมนูที่สองครับ นี่ครับ ถ้าผู้ใดอยากกินเลือดเป็นวุ้น บ่ต้องไปบีบบักนาวใส่ทางในครับ ให้บีบใส่นี่ครับ บีบใส่เทื่อละหน่อยครับ ส่ำนี้นะครับ นี่ เอาไว้กินครับ เอามากินกับมันเด้อ น้ำแหน่ ผักกาดซอย กินดีไปเลยนาย เป็นยังไงอ่ะ ไม่รู้ คุ้มแท้ได้หรอ ล้างใส่จานมาเลยครับ เดี๋ยวลองจะคำครับ เดี๋ยวดูเหรอ ตักบักถั่วใส่ลงเด้อ จะเข้ากัน ถ้าเลือดถ้าบีบบักนาวไปนี่เลือดมันแตกเลยเด้ ว่าจะซื้อปลาหมึกนะ เขาต้องบีบใส่ทีหลัง บีบใส่ทีหลัง เออ บีบใส่แก๊บอันนี้ เออ บีบใส่ เออ ที่แรกว่ามันสิไปตลาดนะ การกินเลือดแปลงที่ถูกวิธีครับ เขาท่าว่ะ มึงเอาซื้อตัวใหญ่ๆ มากนะเนาะ สุดยอดเนาะ แซ่บครับ แซ่บ เออ เนี่ยสูตรหนองคายครับ จานใหญ่ๆ ครับ 280 หรอ บ่แม่น บ่แม่นตลาดนะ จะคำหนึ่ง แซ่บครับ ทำข้าวตัก แล้วเขาบีบบักนาวใส่ครับ เป็นจังใดล่ะบาดนี้ ลองมึงเนาะ ข้าวต้มมัน มึงบีบบักนาวใส่พร้อม ใส่น้ำมันก็ ใส่บักพริก ผักแก้มครับ ผักแก้มเขา สารนงสารแหน่ สุดยอดแม่นบ่ แซ่บแล้วครับ เอาแค่ว่าลวกเลย อันนี้ก็อีตั้งกล้องนะครับ กินกันครับ ยองกันเลยครับ บ่ได้กินโดนนะเด้นี่ บ่ได้กินโดนเลยบ่ สูตรหนองคายแท้ๆ เลือด เฮ้ย มันสิแน่นขนาดนี้ ใบโหระพา แต่ถ้าบีบบักนาวลงนี่ เลือดมันสิละลายไปเลยนะ ต้องใส่สิล่ะ แล้วก็บีบเอาพริกลงพร้อม แล้วพริกสด มันเค็มเพราะว่าเลือด เลือดตี หมูสดเลยบ่ หมูบ้าง หมูสุกเบิดทุกอย่าง สด สดสดเลย หมูนี่สุกเบิดทุกอย่าง เอาซื้อหมูมาแล้วมารวมกันสุก แต่เลือดดิบอันเดียว ขอบท่าครับพ่อแม่พี่น้อง เมนูปอบอีกแล้ว เมนูปอบกับอีแรงเลยดิ เขาว่า สามกำ 25 บาท ผักขาน่ะบ่ จ้ะ เอาบ่ บ่ ปกติมันมีพริกแห้งทอด พริกแห้งทอดใบมะกรูดบ่ คือจังลาบเป็ดมัน แม่ครับ ครับ แล้วบีบมะนาวใส่หรือไม่ใส่ ไอ้การ์ตูนมีช่องไหนบ้าง พี่เปียว พริกแห้งทอด เอาพริกแห้งทอด เอ้ย พอดีเลย โก้ปาดมา การ์ตูนมีช่องไหนบ้างเหรอครับ มี 26 เอ้ย เป๊ะเลย 25 หรือ 26 นี่แหละ แล้วก็ 27 เอาแม่วันเนี้ย ยองเลยครับ เลยหอมขึ้นดังด้วย ลูกค้าที่น่ากินวันนี้ประทาน เอาใส่พริกกรอบ เข้ากันได้เลย กำลังบ่ได้ดอก เลือดแป้งหมูขาดไปได้เลยพริกทอดด้วยครับ ทุกอย่างสุกครับ มีแต่เลือดบ่สุก ถ้าถือความเย็นของสายเหลืองมันละลาย เลือดถ้าเราใส่น้ำปลามันจะเค็ม มันจะเค็มแบบนี้ เขาต้องบีบมะนาวใส่เอา ปกติการกินมันต้องบีบมะนาวลงเวลา มีตับ มีไส้ มีเนื้อหมู ไส้ใหญ่ ไส้น้อย ครับ แซ่บ กินไม่ยอม นี่ไงอันสุกแล้วลูก ทำไมอันนี้มันนุ่มๆ อันนี้ไม่ได้ใส่เลือด เอาไหม จอม ชิมเลย อันนั้นไม่มีเลือด อันนั้นสุกแล้ว ไม่เอาอ่ะ กินการ์ตูนต่อดีกว่า เนี่ย อยากหายไข้เนี่ย วาซาบิเนี่ย เข้ากันดี ทอดดีเนาะ แต่คือเลือดเขายังต้องปรุงเค็มไว้ก่อน ตอนนั้นมันจับเป็นก้อน แต่การกินเขาต้องบีบมะนาวลงเนี่ย เขาก็ใบมะกรูดดี แต่ถ้าเราเผ็ดได้เนาะ แต่มีความมันของถั่ว ความของใบมะกรูด แล้วพริกทอด อย่างมันเลย ไปที่นั่น เหลือให้ได้เลือดกิน กินข้าวแล้วมันบ่ กินยายังลูก กินยาหรือยัง แซ่บอยู่เมนูนี้ บ่แซ่บบ่ม่วน ทักใส่ป่านนี่เบิดเลย โอ้ ตับนี่ก็สุกเด้ ตับใส่เนื้อหมู เนื้อหมูสุกเบิดทุกอย่าง แบบลงอีกไหม ลืมเห็นไหม บ่ยอมบอกเลย ว่ามันเบิดละ เออ เอาหยิบแก้มไหม นั่นเลยครับ จะเกิดขึ้นถ้าเรากด ป่านลาบเป็ดหนองแดง เอาน้ำเย็นแล้วผสมกับน้ำร้อน ก็เป็นน้ำอุ่นไงลูก น้ำเย็นผสมน้ำร้อนเนี่ย ครับ ก็จะเป็นน้ำอุ่น พ่อจะอีกว่าไหนเนี่ย เครื่องน้ำฮะ เอาน้ำอีกนะ เอาน้ำเลย ต้มยังนะเพีย แกงขี้เหล็กไว้ให้ อ๋อ แกงขี้เหล็กนี่ใส่ผักขานำบ่ ใช่ ใช่จ้ะ สุดยอดบ้านน้องบ่ใส่ มันว่าใส่หนังงัวเนาะ ใส่หนังงัว หนังงัวก็ใส่ อันนี้ใส่ตีนมัน อ่ะ เนาะ บีบลงก่อนไหมเนี่ย เดี๋ยวมันละลายอ่ะ เนื้อออกหัวเลยบาด เทียบแล้วอันว่าสิมียางกับพวกแม่นปานใดเด้ มันบีบน้ำมันนี้เอาผ้า เนี่ย โก้ปานห่านจริงๆ เป็นไง ห่านเป็นอย่างเขาเรียกว่าโก้ปานห่าน มันอยู่โดดเดี่ยวเดียวดายเนี่ย เวลามันย่างไป ที่บอก โอ้ย นี่มันเนี่ย เห็นบ่ เห็นอยู่ตัวเดียว ตัวอยู่หน้าวัดย่าน ตัวสีขาวนะ จับอุ้มขึ้นรถมาเลยเมื่อไหร่ ลาบห่านสู่กิน เฮ้ย ลาบกับต้มทางแซ่บ ห่านแซ่บบ่เป็ดมันบ่ เออ แซ่บกว่า มันบ่กุยบ่ บ่ บีบบักนาวใส่มันเปลี่ยนรสเลย บอกเลยเด้อเบียร์ เอาให้ผม เก็บไว้ด้วย กินบ่ล่ะ ฮะ แม่เอาจักขวดบ่ มีอยู่บ่ เดี๋ยวไปซื้อ เอา แล้วแต่พี่นางเลย พี่นางเนี่ยขวดนึงเลย นำกันเนี่ย เลย แต่เดี๋ยวพี่นางว่าเอาออกมาไว้ก็เห็นนะ เอาเบียร์บ่ เดี๋ยว สองขวดเนาะ ถึงได้เข้าท่าบ่ ครับ เนาะ คลิปนี้เอาสั้นๆ เท่านี้ พ่อแม่พี่น้อง พ้อกันคลิปหน้าครับ สวัสดีครับผม สวัสดีครับ สวัสดีครับ สวัสดีครับ